Sylhet স্ট্রাইকার এবং রংপুর রাইডার্সের ম্যাচটি আগামীকাল ঠিক দুপুর 2টার সময় অনুষ্ঠিত হবে। এই সকাল 6টার আগে আইছি, বুঝছইন নি? লাইন যে লাম্বা ভাই, উবাইতে উবাইতে, বুঝছইন নি, অউ জাগাত পর্যন্ত আইছি। আওয়ার পরে 200 টেকি, 300 টেকি, 500 টেকি কুনটাও নাই ভাই। অখন মানে মানুষ কয় দূর থাকি আইছে, ভোলাগঞ্জর হকল থাকি আইছে, চাইর পাঁচগু ভাই, মানে কান্দিয়া গেছে, কিতা কইতাম। অখন মানে 1500 টেকি টিকিট ছাড়া মানে নাই। অখন তারা লইয়া আইছে মনে হয় 1000, অগুন দিয়া অত দূর থাকি ভাড়া দিয়া আইছে, খাইছে, খাওয়ার পরে মানে অখন টিকিট লবার তো আর ইয়ো নাই। 300 টেকি টিকিট আছিল, আমরা দেখছি 200 টেকি আছিল, সারা শেষ ভাই। অখন বুঝছইন নি অবস্থা খারাপ। অখন মানে কিতা কইতাম ভাই, মানে আমরা সকাল থাকি লাইনো উবাইতে উবাইতে মানে ফজরর আগে আইছি, আইয়া ভাই অউ দূর থাকি লাইন ধরছি, বুঝছইন নি? লাইন ধরার পরেও মানে অখন আইয়া শেষ মুহূর্তে আইছি কাউন্টার কান্দাত, কয় টিকিট নাই, কয় একবারেও নাই, 27 তারিখ। এটা সিলেটে যে খেলা, এটা ছাড়া যাবে না। এটা যদি টিকিট নাও পাই, আমি গাছে, হয়তো গাছের আগায় উঠবো, নাইলে টিল্লার উপরে উঠবো। খেলা কিন্তু জাস্ট দেখা লাগবে সিলেটের। আমি লাইনো টিকিট পাই না দেখিয়া ঢুকছি, অখন হে আমার আলগুস মারি দিছে। পুলিশের টিকিট লইয়া এরা আত্মসাৎ করে। মস্ত থাকি আইছি ভাই, সকাল 6টা থাকি আইছি টিকিট নিবার লাগি। আইয়া লাইনো দাঁড়াইছি, বুঝছেন? লাইনো দাঁড়ানির পরে টিকিট 1 ঘন্টা টিকিট দিয়া কয় টিকিট শেষ। 300 টাকার টিকিট দিছে, 10 মিনিট টিকিট শেষ। এখন 500 টাকার টিকিট দিল না, কইলো 28 তারিখের টিকিট। আমরা খেলা দেখতাম 27 তারিখ, সাকিব ভাইর খেলা দেখতাম। ভাই, খুব আনন্দ লাগে, যা কষ্ট টিকিট লইছি, বুকো বুকো বেদনা করের। তারার গেছে টিকিট দেখে কয় তারার টিকিট নাই। বুকো বেদনা কিতা লাগি করের ভাই? ভাই, বাঁশর চিপা খাইয়ে ভাই, বুকো মাঝে যে বেদনা করের। বাঁশর চিপা খাইয়ে। তো সব কষ্ট ভাই মাটি গেছে, এই সময় টিকিট আতো আইছে। ভাই, ফাইনালি আমরা ভাই, টিকিট নাই ভাই। আমরা শেষ পর্যন্ত তারার গেছে কয় টিকিট নাই, 200 টেকি আছে, 200 টেকি লইয়া আইছি ভাই, কুনতা করার নাই। 1500 ভাই, 1500। 1500 টেকি টিকিট লইছে। কিলা লাগে? খুব খুশি লাগের ভাই। আমি টিকিট দুইটা লইছি, দুইটা, একটা 300 আর একটা 1500।